ऐसे भोले बनकर है बैठे जैसे कोई बात नहीं, सब कुछ नजर आ रहा है, दिन है ये रात नहीं। क्या है कुछ भी नहीं है अगर होठों पे है खामोशी, मगर बातें कर रही है, बातें कर रही है। नजर छुप के हो दो दिल मिल रहे हैं, मगर ये तो खाई लो, खाना मैंने खाना আরে ও খাইছে পেটে খিদে খাইতে পারি না বুঝতে দেখছো আমি দিয়েছি। তা তোমার দিয়ে লাগবে না, তোমার দিয়ে লাগবে না, আমি দিই। তোমার দিয়ে লাগবে না, ল এর বড় লোক, মাছ ভাত খাওয়া লাগবে না, ছবি দেখা মনে এ বড় লোকের বাচ্চা লই যায়। তার বেড়া কতক্ষণ দাঁড়াই থাকবে।